ที่มีแต่คนใส่บาตร มีแต่ขนมหนูมัก โอ้ย แน่นอน ธิดาลาวสัญญาว่าจะฮักษาไว้ให้ดี ข้าวนมก้นบาตรนี่ต้องไปเถิงพ่อๆ แม่ๆ อยู่ที่บ้านโพนยานางแน่นอน 100 เปอร์เซ็นต์ สบายดี FC แฟนคลับ พ่อๆ แม่ๆ ของลูกสาวธิดาลาว บ่ว่าจะเป็นฝั่งไทยฝั่งลาว มาพบมาพ้อกันคลิปนี้ ช่วงสายๆ บ่ายๆ หาก็กินข้าวสวยแล้ว แล้วก็มาเคลียร์โทรศัพท์ลิ้นท่านผู้ชม เฮาก็จะได้เห็นรูปมื้อเช้านี่แล้วแหละ ก่อนหน้านี้แล้วหลาย อันนั้นอยู่ เฮาก็ได้เห็นแล้ว แต่ว่าเฮายังบ่ทันได้เฮ็ดข่าว เฮาก็เลยไปถ้าเบิ่งเรื่องราว ข้อมูลมันเลิกเชิงสากล เห็นน้องธิดาลาวนอนอยู่กองข้าวนมก้นบาตร ตั้งแต่มื้อเช้านี่หลายคนก็คงจะได้เห็นแล้วละเนาะ ไปเบิ่งละเอียดดีแล้ว โอ้ ตอนนั้นน่ะ เพิ่นนอนตื่นขึ้นมา เพิ่นตื่นขึ้นมาแล้ว แล้วเพิ่นก็มากวดซอกเบิ่งเด้ ขนมมีประมาณเจ็ดแปดเป๋านี่แหละทุกคนเอ้ย แล้วก็สะอยู่ทางด้านหน้าหั้นตื่ม มานอนกวดกงกวดกาเบิ่งเรียบร้อยแล้ว กวดบ่กวดล่าได้ซิมไปพร้อม โอ้ ว่าขนมนี่ยังแซ่บคือเก่าอยู่บ่ เอาไว้ข้ามคืนน่ะ ท่านผู้ชมเอ้ย อันนี้ก็คือเป็นการดูแล เป็นการเอาใจใส่ของที่จะเอาไปแจกไปหยายให้บรรดาพ่อๆ แม่ๆ หมู่เพื่อนพรรคพวกอยู่ที่ทางฝั่งประเทศลาวนั่นเอง ซึ่งธิดาลาวก็บ่ได้นิ่งนอนใจเด้ บ่แม่นว่าเพิ่นเอามาให้แล้ว ตนเองก็สิเอามาถิ่ม เอามาขว้าง เอาไปเฮ็ดบะเลเซเมา แบบว่าบ่ดูแล บ่ฮักษา บ่สมกันกับคนอื่นตั้งใจเอาให้เนาะ เอาไปแจก เอาไปหยังต่างๆ น่ะ เถิงว่าอันนี้อาจจะเป็นขนมก้นบาตร แต่ว่าธิดาลาวก็ดูแลเบิ่งแยง บ่ขาดตกบกพร่องเด้ บ่ขาดตกบกพร่อง อันใดส่วนใดที่จะแบ่งให้คนอื่นก็แบ่งไปแล้ว ส่วนที่เหลือเป็นของตนเองที่จะเอาไปฝั่งลาว ดูแลเอาไว้อย่างดีเลยทุกคนเอ้ย จากข้าวนมก้นบาตรน่ะ มันก็มีมนต์ขลัง มีมนต์เสน่ห์ เป็นข้าวนมกินแล้วก็จะมีความเชื่อ คนลาวคนอีสานก็คือกันแหละ กินของก้นบาตร เชื่อว่าชีวิตจากบ่ราบรื่นก็จะดีขึ้น จะราบรื่น จากชีวิตขัดๆ สนๆ ยุ่งๆ ยากๆ ก็จะมีชีวิตที่ดีและก็ราบรื่นขึ้นกว่าเก่านั่นเอง ท่านผู้ชม อันนี้คือสิ่งที่มันเกิดขึ้น ข้อยก็บ่ฮู้ว่าคนอื่นคิดแนวใด แต่ตอนข้อยยังน้อยๆ ข้อยก็เคยไปขอข้าวเหนียวก้นบาตร ขอข้าวต้มข้าวหนม โดยเฉพาะคือยามนี้แหละ ตอนเข้าพรรษานี่อยู่ทางหลวงพระบางเนาะ เป็นเมืองมรดกโลก เป็นเมืองศูนย์กลางวัฒนธรรมของประเทศลาวเฮา บ่ว่าจะใส่บาตรช่วงปีใหม่เนาะ บุญสงกรานต์ บ่ว่าจะใส่บาตรช่วงเข้าพรรษาออกพรรษานี่จะเป็นปางบุญใหญ่ เพราะฉะนั้น ทั้งสามเณร ทั้งครูบา ทั้งพระอาจารย์นะ อยู่ในวัดนะ สังกะรีเขาเจ้าบ่พอ เด็กวัดบ่พอ ก็ต้องได้แจ้งไปหาผู้ใหญ่บ้านแต่ละหมู่บ้าน แต่ละหมู่บ้าน แจ้งว่า โอ้ วัดนี้เด้อ ต้องการสังกะรีวัดไปหิ้วข้าวต้มขนมซ่วย เอาเท่านั้นคน เอาเท่านี้คน วัดนี้เท่านั้น วัดนั้นเท่านั้น โอ้ เจบ่าวลาวก็ได้ไป แต่ว่าการไปนี่มันบ่ได้ไป บ่ได้เอาถุงน้อยๆ ไปใส่หิ้วได๋ พวกเจ้าคิดเบิ่ง กะต่าที่เฮาใส่ขี้เหยื่อหั่นน่ะ กะต่าที่เฮาใส่ขยะหั่นน่ะ กะต่าเอาไม้ไผ่สานอันใหญ่ๆ ส่ำนี้น่ะ เอาผ้าขาวม้ามัดใส่สองหูกะต่าแล้วมาคล้องคอได๋ ใหญ่ส่ำนี้แหละ ตอนนั้นเจบ่าวลาวก็อายุสิประมาณ 13 ปี 13 ปี หาก็มาเข้าอยู่ ม.1 ป๊อดโธ่ กะต่าก็เลยเข่าลงไปแล้ว คันยืนซื่อๆ แบบนี้ก็บ่ไหว เวลาเอาข้าวต้มขนมใส่เต็มน่ะ มันสิเป็นแนวนี้อยู่ มันสิลากพื้น ก็เลยแอบเอิกแนวนี้อยู่แหละ ย่างแนวนี้เลยได๋ บัดนี้หลังจากที่ตื่นตั้งแต่ 3-4 โมงเช้า 4 โมงเช้าออกจากเฮือนไป ไปฮอดพุ้น 5 โมงครึ่ง 5 โมง 5 โมงครึ่งกะทั้งเขาเจ้าเริ่มใส่บาตรแล้ว ใส่เนี่ยมีข้าวต้มข้าวนม มีข้าวเหนียว ขอไว้ มีไวๆ แล้วก็มีเงิน สำหรับเงินนี่ บางพระอาจารย์เพิ่นก็อีดูสงสาร เขาก็แบ่งเงินให้พร้อม บางคนเพิ่นก็บ่แบ่งให้ แบ่งแต่ข้าวต้มข้าวนม โอ้ย เฮาได้กินข้าวต้มข้าวนม ตอนนั้นก็ถือว่าเอามากินไว้ ยอมกินเป็นเดือนพุ้นน่ะ เพิ่นแบ่งให้เป็นเป๋าเป็นเป๋าพุ้นน่ะ ตอนนั้นจื่อได้มาเฮียน ม.1 ม.2 นี่แหละ มาอยู่ในเมืองใหม่ๆ เด้ เฮือนก็หลังบ่ใหญ่ เป็นเด็กบ้านนอกมาอยู่ใหม่ๆ เฮาก็ไปอาศัยข้าววัดนั่นแหละมากินน่ะ โอ้ย คิดสภาพตอนนั้นแล้ว ผู้ใดกินแล้วรู้สึกว่าสมองสิสดใส ว่าซั่นเด้ ความเชื่อเป็นกุศโลบายนะ ชีวิตจะดีขึ้น เฮียนจะเก่งขึ้น ตอนสมัยนั้นน่ะ มาเห็นน้องธิดาลาว เห็นทุกมื้อนี้ โอ้ย คิดฮอดสภาพตนเองตอนยังน้อย ตอนนั้นก็ได้ไปคือกัน กินขนมก้นบาตรคือกัน กินข้าวก้นบาตรคือกันเด้ท่านผู้ชมเนาะ รายละเอียดให้ทุกคนไปชมคลิปนี้สั้นๆ ว่าธิดาลาวฮักหอมขนมก้นบาตรขนาดใด จนถึงขั้นว่าไปนอนเกื้อนอนกิ้งอยู่ ไปชมเลย ค่ะ แม่นาค โอ้ย หนูกะ ขนาดเลย มีแต่คนใส่บาตร มีแต่ขนมหนูมัก โอ้ย แสดงว่าทางลืออำนาจเพิ่นฮู้ใจหนูเนาะ ใส่ขนมทั้งนั้น แต่ว่าหลวงตาว่าพระธาตุหนองบัวเพิ่นก็ฮู้ใจอีหลี หนูมักเฮ็ดในขนมนี้ เออ หลวงตาเราเบิ่งคลิป ไปโรงเรียนเลยก็แวะซื้อตั้งแต่ตะเว็น ตะเว็น ตะเว็นเนาะ นี่ก็เพิ่นมาซื้อรถเดียวนะ ไม่หนูรถสีฟ้าๆ รถหมึก นี่ พากันสู้กับอ้ายน้องกับพี่น้อง นอนเฝ้าถุงขนม นั่งเรียกกินแต่ตื่นขึ้น เอ้ย นอนกินลีลากลีเลีย กินขนมแต่ตื่นขึ้นพี่น้องเอ้ย รัตนาธิดาลาวเอ้ย สมอยากสมมากค่ะพี่น้อง นี่นะทุกคนเอ้ย ธิดาลาวยังง่ายได๋ มีเอฟซี แฟนคลับ หลวงตาหลวงลุงเพิ่นเมตตาสงสาร เพิ่นติดตามการเคลื่อนไหวตลอด มาแจกมามอบให้ธิดาลาวเป็นประจำ แต่ซุมเฮาอยู่ทางฝั่งลาวนี่ติล่ะ คันเป็นวันปกตินี่ คันกรณีว่าเฮาฮู้จักอันน่ะ จัวเณร พระอาจารย์ ครูบาอาจารย์ที่เฮาไปขอก็ได้ แต่คันเฮาบ่ฮู้จักนี่ คันเฮาไปขอนี่เพิ่นก็ให้อยู่ดีดอก แต่ว่าส่วนใหญ่แหละ คันเพิ่นมีเพิ่นก็เอิ้นลูกเอิ้นหลาน เอิ้นหมู่เอิ้นเพื่อน มาเอาไปให้ลูกให้เต้าซะส่วนใหญ่ คันกรณีว่าเฮาหิวแท้ๆ เฮาไปเข้าไปขอนี่ เพิ่นก็ให้อยู่แล้ว โดยเฉพาะอยู่ทางหลวงพระบาง ซึ่งเป็นเมืองหนึ่งแหละ ซึ่งมีการใส่บาตรกัน โอ้ หลายเลยแหละ ข้าวต้มข้าวหนมจนล้นวัด จนล้นวัด ในวันที่ 11 นี่จะเฮ็ดบุญเดือนเก้า ห่อข้าวประดับดิน คำว่าห่อข้าวประดับดิน เฮาห่อข้าวมา นอกจากจะไปใส่บงใส่บาตรแล้ว เฮาก็ไปบูชาดินฟ้าอากาศ ไปหยองหั่นหยองนี่ ต่อไปกับบุญข้าวสลาก ผู้ใดมาหลวงพระบางในช่วงนี้น่ะ จะเห็นข้าวต้มข้าวหนมข้าวเหนียวเต็มอยู่แต่ละวัดแต่ละวาน่ะ ตามกำแพงวัดเอ่ย ตามหัวพญานาค ตามปากพญานาคเอ่ย ตามขั้นไดขึ้นวัดเอ่ย จะเห็นเต็มจนเอิ้นว่าบุญเดือนเก้า ห่อข้าวไปประดับใส่ดินนะท่านผู้ชมเนาะ ทางฝั่งไทยก็สิคือกันแหละ มีบุญ โดยเฉพาะอีสานนี่คือกันเลย มีบุญเดือนเก้า ห่อข้าวประดับดิน มีบุญข้าวสลากต่อไปนี่เนาะท่านผู้ชม เอา อันนี้ก็คือน่าจะเป็นกุศโลบายของผู้เฒ่าผู้แก่สมัยก่อน คันกินอาหารก้นบาตรแล้ว ว่าชีวิตจะดี ชีวิตจะราบรื่น สิ่งใดที่มันขัดมันสนก็มันจะเดินแม่นแล่นสะดวกว่าซั่นเด้ ตามความเชื่อส่วนบุคคลเด้อทุกคน สำหรับพ่อๆ แม่ๆ เอฟซี แฟนคลับของน้องธิดาลาวเด้ พวกเจ้าคิดเห็นแนวใดเกี่ยวกับการน้องธิดาลาวฮักษาขนมนี่เนาะ ต้องฮักษาให้มันไปฮอดจอดถึงตามที่เจตนารมณ์ของพระอาจารย์หลวงลุง เพิ่นอยากให้ไปมอบให้ที่โพนยานางเนาะ ธิดาลาวก็ฮักษาเอาไว้แล้ว ก็หวังว่าพ่อภูกลับมาจากต่างแดนเนาะ ในต้นเดือนหน้าก็จะได้เห็นข้ามไปที่โพนยานาง จะได้เห็นความสุขของน้องๆ และพ่อแม่ประชาชนอยู่เขตสะหวันนะเขตออกมาต้อนรับน้องธิดาลาว ขอหนึ่งไลค์หนึ่งแชร์เช่นเก่าเช่นเคย พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี